వరల్డ్ బ్రెస్ట్ ఫీడింగ్ వీక్లో డే 3 టిప్స్ అండ్ ట్రిక్స్ గురించి మాట్లాడుకుందాం. ఈరోజు మనం బర్పింగ్ అండ్ ఆస్పిరేషన్ గురించి చెప్పుకుంటాం. బర్పింగ్, పాలు తాగిన తర్వాత బేబీకి ఖచ్చితంగా బర్పింగ్ చేయించాలి, అంటే తేపించాలి. ఐదర్ కూర్చోపెట్టి బేబీని ఇట్లా బ్యాక్ స్ట్రైట్గా ఉండేసి మసాజ్ చేయడం, లేకపోతే వీలు కుదిరితే భుజాన్ పైన వేసుకొని ఇట్లా బాగా మసాజ్ చేస్తే తేపుతారు. తేపడం ఎందుకు అంటే బేబీ పాలు తాగేటప్పుడు స్టార్టింగ్లో ఎయిర్ ఎక్కువ తీసుకుంటూ ఉంటుంది. సో కాబట్టి అది ఫుల్ మనకి పొట్ట లోపల పోకపోవడం వల్ల పడుకోపెట్టినప్పుడు ఆ పాలు పైకి వచ్చి మళ్ళీ ఊపిరి తీసుకునేటప్పుడు ఊపిరితిత్తుల్లో పోయే ఛాన్సెస్ ఉంటుంది, నిమోనియా వచ్చే ఛాన్స్ ఉంటుంది. సో ఖచ్చితంగా అన్ని బేబీస్కి పాలు తాపించిన తర్వాత ఖచ్చితంగా బర్పింగ్ చేయించాలి. థ్యాంక్ యూ.